สัมมาสัมพุทธัสสะ สัตว์ชั่วไปโดยเรา นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ สัตว์ชั่วไปโดยเรา อนุตตรัง สัมโพธิสัมปชัญญะ สัมมาสัมพุทธัสสะ จะสมประกาศที่ไกลๆ ยังมีได้ไปแล้ว ไปเป็นไปโดยชอบแล้ว อนุตตรธรรมจักรใหญ่โต ยะถา คาตัง อันตา ปฏิปัตติ จะ มัชฌิมา จตุสวา ยสัจเจสุ วิสุทธัง ญาณทัสสะนัง พระองค์ซึ่งมีสิทธิ์สองประการ และข้อปฏิบัติเป็นกลาง และปัญญาอันสันสิทธิ์ของพระองค์ชอบ ขอความนอบน้อมของข้าพเจ้าจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระธรรมเจ้า ตลอดถึงพระอริยสงฆ์เจ้าตังหลายในสากลโลกนี้ ขอแสดงความนับถือท่านพระครูสมุห์ วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวิทยุวัดฝายหิน FM 104.5 เมกะเฮิรตซ์ และขอความสุขในธรรมจงมีแด่บรรดาท่านญาติโยมสาธุชนพุทธบริษัท ป้อออกแม่ออกศรัทธาสาธุชนท่านผู้ฟัง ผู้ฟังรายการนานาสาระธรรมะยามแลง โดยดำเนินรายการโดยอาตมาภาพพระครูสุตตะพัฒโนดม เจ้าคณะตำบลแม่สา เจ้าอาวาสวัดดอนใจ ตำบลแม่สา อำเภอแม่ริม จังหวัดเจียงใหม่ ซึ่งรายการนานาสาระธรรมะยามแลงวันนี้ ได้นำเอารายการมาพบปะกับท่านผู้ฟังทุกๆ วันพุธ เวลา 18.00 น. ถึง 19.00 น. หรือเฮาฮ้องว่า 6 โมงแลงจ๋นเถิง 1 ทุ่มโดยประมาณ ทางสถานีวิทยุ FM 104.5 เมกะเฮิรตซ์ สถานีวิทยุวัดฝายหิน ตลอดจ๋นเถิงสถานีที่นำลิงก์รายการของสถานีวิทยุวัดฝายหินไปออก และช่องออนไลน์ต่างๆ บ่ว่าจะเป๋นยูทูบ เฟซบุ๊ก อื่นๆ เป๋นต้น ก๋านนี้เฮาได้นำเอารายการนานาสาระธรรมะยามแลงนี้มาพบปะกับท่านผู้ฟังทุกๆ วันพุธ ซึ่งอาตมาภาพก็จะได้นำเอาสาระเกร็ดธรรมเล็กๆ น้อยๆ ในตางพระพุทธศาสนา ตลอดจ๋นเถิงข้อคิดซึ่งเป๋นหลักธรรมอันเป๋นธรรมกำสั่งสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า มาอู้มาเอ่ย ตลอดจ๋นเถิงมาเล่าเถิงนานาสาระต่างๆ ในตางพระพุทธศาสนา หื้อท่านตังหลายได้รับรู้รับทราบ และเป๋นเปื้อนกู้คิดมิตรยามแลง เพราะเฮาถือได้ว่าสถานีวิทยุวัดฝายหินของเฮา เป๋นกู้ป้อแม่ปี้น้องต้านศรัทธาสาธุชนทุกคนทุกท่านตลอด 24 ชั่วโมง เพราะมีรายการธรรมะต่างๆ เนาะ ออกรายการตั้งแต่เจ๊านะ จ๋นเถิงดึก ตั้งแต่ดึกจ๋นเถิงตอนเมื่อคืนใก้แจ้งอย่างนี้เป๋นต้น ซึ่งเฮาถือได้ว่าก็เป๋นเปื้อนยามเหงา และอีกอย่างนึ่งเป๋นตี้พึ่งตางใจ๋ของป้อแม่ปี้น้องต้านศรัทธาทายกทายิกา อุบาสกะอุบาสิกา ป้อออกแม่ออก นักศีลนักบุญ ผู้ฮับฟังรายก๋าน บางทีลูกหลานไปเยียะก๋านตางอื่นตางไก๋ก็ดี ก็ได้สถานีวิทยุของวัดฝายหินนี่แหละ เป๋นเพื่อนกู้คิดมิตรกู้ใจ๋เนาะ อีกอย่างนึ่งนั้นก็ได้นำฟังน้ำเลียงเสียงปากของพระเจ้าพระสงฆ์ ตี้ได้นำเอาหลักธรรมอันเป๋นกำสั่งสอนมาอู้มาเอย มาอู้มาจ๋า นานาสาระหื้อต้านตังหลายได้ฟัง วันนี้ซึ่งเป๋นวันพุธตี้ 1 เดือนตุลาคม พุทธศักราช 2568 เนาะ ก็ถือได้ว่าเป๋นวันแรกในเดือนตุลาคม ก็เหลือหั้นบ่กี่วันแล้ว ป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลาย ตี้จะได้ออกพรรษา เฮาก็บอกว่าเฮาบำเพ็ญบุญศีลบุญตาน ตลอดจ๋นเถิงก๋านหื้อตาน ก๋านฮักษาศีล และก๋านเจริญจิตภาวนา ตั้งแต่วันเข้าพรรษา จ๋นเถิงในวันนี้เนาะ วันนี้อย่างต้านตังหลายได้ฮับฮู้ฮับทราบเนาะ ถ้าเป๋นตางเหนือนี่ ก็เป๋นวันนะ เดือนเกี๋ยงนะ เดือนเกี๋ยง วันนี้ออก 9 ค่ำเนาะ ถ้าเป๋นเดือนไทยก็น่าจะอยู่เดือน 10 บ้านเฮานี่เดือนเกี๋ยงแล้ว ถ้าเถิงเดือนเกี๋ยงเป็งก็ออกพรรษาเนาะ หั้นก็บ่กี่ศีลบ่ดาย ซึ่งวันนี้เนาะ ตางสถานีวิทยุวัดฝายหินต๋อนเจ๊าได้ไลฟ์สดรายก๋าน คือต้านผู้ฟังได้ฟังนั้นก็คือ วันนี้มีพิธีตี้เฮาเรียกว่ากิ๋นตานสลากประจ๋ำปี๋ของมหาวิทยาลัยเจียงใหม่ วันนี้อาตมาภาพพร้อมกับอาจ๋ารย์พระครูสมุห์ วิศวัตร ก็ไปร่วมพิธีกรรมเนาะ ก็ถือได้ว่าเป๋นงานเกษียณอายุราชก๋านของคณาจ๋ารย์มหาวิทยาลัยเชียงใหม่ พร้อมกั๋นนั้นเปิ้นก็มีก๋านทำบุญกิ๋นตาน ตานสลากภัตตวย เปื้อฮักษายังฮีตต๋ามจารีตประเพณี ก็ถือได้ว่าเป๋นก๋านสั่งสมบุญอย่างนึ่งอย่างนี้เป๋นต้น อย่างนี้ต้านญาติโยมสาธุชนตังหลาย ทุกๆ วันเนาะ ก็ตี้เฮาได้ฮับฟังรายก๋านสถานีวิทยุตางคลื่นธรรมะ เฮาก็บอกว่าอันนี้เป๋นเปื้อนกู้คิดมิตรกู้ใจ๋ อีกอย่างนึ่งนั้น เป๋นสิ่งตี้ชโลมอกชโลมใจ๋เฮาเนาะ บางทีอยู่คนเดียว บ่ฮู้จะไปฟังใผ ยิ่งคนเฒ่าชะแลแก่ชราเนาะ เรียกว่าคนผู้สูงอายุตี้ตางบ้าน บางคนบางท่านอาจจะใจ๊สื่อออนไลน์ บ่ว่าจะเป๋นวิทยุ อาจจะเป๋นอินเทอร์เน็ตก็ดี เป๋นมือถือก็ดี อาจจะ หรือคอมพิวเตอร์ อินเทอร์เน็ต อะหยังต่างๆ บางครั้งก็บ่ชำนาญเต้าใด มีสิ่งเดียวตี้เฮาพอทำได้ตี้เทคโนโลยีตี้ปอเป๋นกู้ นั่นก็คือวิทยุเนาะ ก็เปิดวิทยุฮับฟัง จะฮับฟังรายก๋านเพลงก็เกินวัยไปแล้ว มีสิ่งอย่างเดียวนั้นก็คือ ฟังธรรมะอันเป๋นกำสั่งสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ตี้เฮาเจื้อได้ว่าเสียงก๊อง เสียงกลอง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรมนั้นเป๋นมงคลอย่างยิ่ง ก็บอกว่ารายก๋านสถานีวิทยุนี้เนาะ บางคนบางท่านก็ฮับฟังรายก๋าน บางก็โทรมาหาอาตมาพ่อง บางทีญาติโยมตี้ปะต๋ามงานต่างๆ ก็บอกว่า อ๋อ ต้านได้ฮับฟังรายก๋านอยู่เน่อ ทุกๆ วันพุธ ในต๋อนเย็น เวลา 6 โมงเย็นจ๋นเถิง 1 ทุ่ม ก็ฮับสดับฮับฟังอยู่เน่ออาจ๋ารย์เน่อ เฮาก็ โอ้ ก็นึกว่าอู้ออกวิทยุไปแล้วบ่มีคนฟัง มีก้าอาตมาภาพกับอันต้านอาจ๋ารย์พระครูสมุห์ วิศวัตรกา และอันต้านเจ้าหน้าตี้ คณะเจ้าหน้าตี้ผู้ควบคุมรายก๋านเสียงกา อย่างนี้เป๋นต้น เอาป้อแม่ปี้น้องญาติโยมสาธุชน ผู้ฮับฟังรายก๋านก็มีปฏิสันถานตอบฮับมา ก็แสดงว่ามีสถานีวิทยุของวัดฝายหินนี้ก็ยังมีคนฟังอยู่ ขอขอบคุณญาติโยมสาธุชน ผู้แม่ออกศรัทธาสาธุชนตังหลายเนาะ ตี้มาหื้อก๋ำลังใจ๋กับพระเจ้าพระสงฆ์ ตลอดเถิงพระนักเทศน์ ได้นำเอาธรรมะอันเป๋นกำสั่งสอนขององค์สมเด็จพระบรมสัมมาสัมพุทธเจ้า เฮาบอกว่าพระสงฆ์หรือพระสังฆเจ้านี้เป๋นผู้ฟังคำสอน ศึกษาคำสอนแล้วปฏิบัติต๋าม พอปฏิบัติต๋ามแล้วก็นำมาบอกกับป้อแม่ปี้น้องต้านศรัทธาสาธุชนตังหลาย หื้อได้ฮับฮู้ฮับทราบตวย ตี้เฮาบอกว่าชี้ทางบรรเทาทุกข์ ชี้สุขเกษมสารแห่งพระนฤปาน หื้อป้อแม่ปี้น้องได้เดินต๋ามหลักอย่างนี้เป๋นต้น รายก๋านนี้เนาะ ต้านป้อแม่ปี้น้อง ต้านศรัทธาสาธุชนตังหลาย เฮาก็จึงถือได้ว่าจีวิตของคนเฮานี้ อย่างตี้อาตมาภาพได้กล่าวไว้ข้างต้น ตี้ย้ำเตือนอยู่เสมอ หื้อต้านตังหลายได้ฮับฮู้ฮับทราบอยู่เสมอว่า จีวิตของคนนั้นบ่เตี้ยงแต๊ บ่นอน บ่จีรัง บ่ยั่งยืน มีเกิดขึ้น มีเสื่อมสลายไปในตี้สุด ดุจธรรมชาติ บ่ว่าจะเป๋นหิน จะเป๋นเหล็กกล้า เครื่องยนต์กลไกอย่างต่างๆ ทั้งมีใจ๋ครองและบ่มีใจ๋ครอง ทุกสิ่งทุกอย่างเนาะ ก็บ่สามารถจะดำรงอยู่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสอยู่เสมอเนาะ แล้วก็ตรัสเป๋น เฮาเรียกว่าปัจฉิมโอวาท ก็คือโอวาทครั้งสุดท้าย เตือนต้านตังหลาย เป๋นพระบาลีว่า วยธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ แปลว่าสิ่งตังหลายทั้งปวงในโลกเบื้องนี้มีความเสื่อมสลายไปเป๋นธรรมดา เฮาทำกิจก๋านสิ่งใดแล้ว ต้านอย่าได้ประมาท นี่ก็บอกว่าเป๋นพระบาลี เป๋นปัจฉิมโอวาท คือคำสอนไอ้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อพระพุทธเจ้าเสด็จดับขันธปรินิพพาน ก่อนเสด็จดับขันธปรินิพพานแล้ว ก็ยกพระบาลีบทนี้ ธรรมะข้อแรกในไตรลักษณ์ตี้เฮาบอกว่าโลกนี้ตี้เฮาท่องอยู่เสมอว่าอนิจจัง ทุกขัง อนัตตา เฮาก็บอกว่าอนิจจัง ความบ่มั่นบ่เตี้ยงนี้ บางคนนั้นชอบก็ดี บ่ชอบก็ดี อนิจจัง เฮาก็บอกว่าความอนิจจังนี่บ่มั่นบ่เตี้ยงเนาะ ในสังขารชีวิตร่างก๋ายของเฮา ป้อแม่ปี้น้องตังหลายลองสังเกตดูเต๊อะ ชีวิตของคนเฮานี้มีความเสื่อมสลายไปเป๋นธรรมดา อย่างมีคนกล่าวได้ว่า เมื่อสมัยเป๋นละเอก เป๋นหนุ่มเป๋นสาวนี่ เฮาถามว่าเฮาปะเปื้อนนะ ปะปี้ปะน้อง ปะเปื้อนใก้ชิดมิตรสหาย เฮาปะกั๋นตี้ไหน เป๋นละอ่อนก็ขอโต้ษเนาะ ปะต๋ามร้านเหล้าก็ดี ปะต๋ามร้านอาหารก็ดี ปะต๋ามเทคต๋ามบาร์เนาะ ตลอดเถิงปะต๋ามห้างสรรพสินค้า เฮาก็บอกว่า เออ นี่เป๋นชีวิตของวัยรุ่น พอแก่ตั๋วลงมาหน่อยเนาะ เฒ่า ไปอายุวัยก๋างคน เริ่มสังขารเริ่มง่อมขึ้นมา เฮาปะกั๋นตี้ไหน ถามไปถามมา โอ้ กิ๋นข้าวกั๋นเสร็จเรียบร้อยก็ถามกั๋นว่า วันนี้สบายดีก่อ นะ เออ สบายดี เป๋นโรคหยังพ่องหา ไปหาหมอพ่องก่อ อีโดเนาะ บางคนก็ว่า โอ้ เมื่อเฒ่าแก่มานี่ โรคภัยไข้เจ็บมันตวยมา ต้านตังหลาย บ่ว่าจะเป๋นโรคเบาหวาน ความดันเนาะ โรคไข ตลอดจ๋นเถิงโรคเก๊าท์ สะปะโรคมันตวยมา เฒ่าแก่มาก็ไปปะกั๋นตี้โฮงยา ปะกั๋นตี้โฮงยาอย่างใด บางคนบางต้านก็ 3 เดือนหมอนัดนึ่งครั้ง 6 เดือนหมอนัดนึ่ง ทุกเดือน จะไปปะกั๋นโฮงยาเกยหน้าเกยต๋ากั๋น เฒ่าจะแลแก่ชรากั๋นมาหำน้อยเนาะ ปะกั๋นตี้ไหน บ่มีหยังเป๋นตี้จั้งตี้เปิ้งแล้ว ก็มาปะกั๋นตี้วัดตี้วา อย่างใด นั่นก็คือ วันศีลวันธรรมก็ดี เปิ้นมีเทศกาลหยังก็ดี อยู่บ้านก็บ่ม่วน โดยคนหนุ่มคนก๋ำอยู่ตวยลูกตวยหลาน บ่ถูกอกถูกใจ๋หยังต่าง ไปปะกั๋นตี้วัด นั่งอู้กั๋นภาษาคนเฒ่าคนแก่ จากนั้นก็นั่งเจริญจิตตภาวนา สวดมนต์ทำวัตรแล้วมันเกิดสบายใจ๋ อันนี้แหละต้านตังหลาย เฮาจึงมองเป๋นความสุข เป๋นความจีวิตของเฮา จีวิตของคนเฮานี้ อนิจจัง แปลว่าบ่มั่นบ่เตี้ยง บ่มั่นบ่เตี้ยงอย่างใด นั่นก็คือ ถ้ามันมั่นมันเตี้ยงแต๊ มันมีสาระ มีแก่นสารแต๊ มันก็ต้องเป๋นของเฮาไปตลอด เหมือนผมของเฮานี่ ต้านตังหลาย ตี้อยู่บนหัว เมื่อเฮาพิจารณาดูว่า เมื่อแต่ก่อนนี้ ผมเฮาเกยดก ผมเฮาเกยดำเนาะ เมื่อเกยดกเกยดำแล้ว เมื่อเข้าวัยก๋างคนแล้ว ต้านตังหลาย ผมหงอกก็เริ่มขึ้นมาละ กำน้อย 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 บางคนบางต้านนี้ปล่อยไปต๋ามธรรมชาติเต๊อะ บ่ย้อมมันละ เพราะถือได้ว่าพญามัจจุราชนี้เปิ้นส่งจดหมายมาเตือนละเนาะ จดหมายเตือนพญามัจจุราช อาตมาเกยคุยหื้อต้านตังหลายในสถานีวิทยุฟังแล้วว่า พญามัจจุราชนี้นะ เปิ้นมีเครื่องเตือนสติอยู่หรือความต๋ายนี่ เปิ้นจะส่งจดหมายมาหื้อเฮาอยู่ห้าฉบับ ห้าฉบับ ฉบับแรก บางต้านตี้อาตมาคาบเกยอู้ ขอย้อนหำกำเนาะ ก็ส่งมานึ่ง บางคนก็บอกว่าบ่ได้ฮับเตื้อแล้วตุ๊เจ้า บ่มีพัสดุ บ่มีไปรษณีย์ บ่มีหยังมาส่งเตื้อ แล้วก็บ่มีกล่องจากพญามัจจุราชมาส่งหื้ออี่แม่เตื้อลอ สิ่งนั้นบ่ใจ้เน่อ พญามัจจุราชต้านส่งมาในสรีระของเฮา อย่างตี้แรกนั้นก็ส่งสัญญาณมาเตือนตี้บนหัวของเฮา นั่นก็คือผมเนาะ ผมก็เริ่มจากดำก็เริ่มขาวละ จากนั้นพอบ่ฟังแหมเนาะ ต่อจดหมายฉบับตี้สองส่งมา ส่งมาอย่างใด ส่งมาตี้ปากตี้เขี้ยวนะ เขี้ยวก็เริ่มไหว ก็เริ่มคลอนเนาะ ตี้เฮาก็บอกว่าหูต๋าฝ้า หูต๋าฟาง ตี้มั่นกับคลอน ตี้หย่อนกับตึง ตี้ตึงกับเซอะ ตี้มั่นกับคลอนนี่คือเขี้ยวเนาะ ตี้หย่อนกับตึงหูเนาะ อู้ก้อยก็บ่ได้ยิน ตี้ตึงกับเซอะเนาะ นั่นก็คือผญาปั๋ญญาเฮาจะออกหั้นลืมหั้นลืมนี่ คนเฒ่าคนแก่นี่ตึงขี้ลืมเนี่ย มาพาดจะออกวัดได้แต่ละอย่างนี่ท่านตัง บางทีอายุเฮาบ่เก้า บ่เฒ่าบ่แก่เต้าใด อายุแค่ 40 ป๋ายเนาะ 40 ป๋าย 45 44 45 เฮาก็ว่าเฮาบ่เฒ่าบ่แก่เต้าเนาะ เวลาลงมาแล้วออกในห้องนี่ กว่าจะไปไหนมาไหนได้นี่ท่านตังหลาย ปิดประตู๋ล็อกห้องนี่เป๋นสองสามรอบ สองสามรอบอย่างใด เออ เดี๋ยวลืมโทรศัพท์พ่อง ลืมกระเป๋าสตางค์พ่อง เอาไปเอามา เอ๊ะ ลืมหยัง จะไปสอนหนังสือ ลืมคอมพิวเตอร์แหมเมาะ เอาคอมพิวเตอร์มาแล้ว ลืมปลั๊กไฟแหม ต้านตังหลาย นี่เฮาก็บอกว่าความจ๋ำเฮาเนี่ยมันก้อยหย่อนกั๋นลงไปกำน้อยกำน้อยเนี่ย จากนั้นพญามัจจุราชส่งมาบ่เจื้อแหม ต้านตังหลาย ยังส่งมาบ่เจื้อ ส่งมาแหมนึ่งฉบับ นั่นก็คือผิวพรรณวรรณะเนาะ ผิวพรรณวรรณะเฮาเกยขาว เกยตึง เกยงาม จากนั้นพญามัจจุราชส่งจดหมายมาแล้ว ผิวแห้ง ผิวโตกะพ่องเนาะ เหี่ยวหย่อนไปต๋ามยุคต๋ามสมัยต๋ามกาลเวลา โอ้ กำอย่างอั้นบ่ ยังบ่ฟังเตื้อ ส่งจดหมายมาฉบับตี้สี่ กิ๋นตี้หัวเข่าแล้วเนาะ นั่งเมินก็บ่ได้ เป๋นเหน็บ บางคนบางต้าน คนเฒ่าคนแก่ นั่งป้อละ นั่งพับเพียบก็บ่สะดวก ต้องนั่งบนเก้าอี้ แข้งขา เข่าอะหยังก็บ่ค่อยดีเต้าใด เฮาก็จึงมองบอกว่า สิ่งนี้เป๋นสิ่งตี้พญามัจจุราชเตือนเฮามาแล้วนะ จากนั้นพอเฮาบ่เตือน พอเฮาบ่ฟังแหม จากนั้นเอาละเน่อ พญามัจจุราชส่งเสนามารมาแล้ว นั่นก็คือน้องของพญามัจจุราช บ่ว่าจะเป๋นโรคภัยไข้เจ็บ ขาเนาะ พยาธิโรคาตึงหมดตึงมวล ส่งมาหื้อต้านตังหลายได้ฮับฮู้ ได้ฮับทราบ เอามาเป๋นกู้นะ อย่างนี้เป๋นต้น ความเจ็บ ความแก่นะ คือความเจ็บ ความแก่ ความต๋ายเนาะ นี่ก็คือลูกน้องของเสนามารและพญามัจจุราช อย่างนี้เป๋นต้น อย่างตี้อาตมาภาพบอกว่าสังขารเฮาเนี่ย วยามาสังขารา อัปปมาเทถะ อัปปมาเทนะสัมปาเทถะ ความว่าสังขารเฮานี่มีความเสื่อมสลายไปเป๋นธรรมดา เฮาต้านตังหลายจงอย่าได้ประมาทในชีวิต อย่าได้ประมาทในวัย ประมาทในก๋านกิ๋น ก๋านก้อยบุญ ก้อยสร้างบุญกั๋นไปกำน้อย ก้อยอยู่ไปต๋ามน้ำ ก้อยทำไปต๋ามตั๋ว น้ำเลิกเปียงใด ดอกบัวเปียงอั้น เฮามีโอกาสนะ ตี้มีชีวิตบำเพ็งบุญญาบารมีอยู่ ต้านตังหลายก็บำเพ็งบุญญา มีไปกิ๋นพ่องตานพ่อง ต้านตังหลายเป๋นของกู้โลกเนาะ จะไปกึ๊ดอะหยังมาก ชีวิตเกิดมานึ่งจาติเนาะ เฮาก็เป๋นไม้ใก้ฝั่ง บ่มีใผอยู่ก้ำฟ้านะ จั่วฟ้าดินสลาย สิ่งเดียวตี้อยู่คู่กับคุณงามความดี อยู่กับโลกในสมัยปัจจุบัน นั่นก็คือบุญนะ ในตางพระพุทธศาสนาท่านจึงมองบอกว่า สิ่งตี้เฮาอย่าดูถูก บางคนก็บอกว่า โอ้ ทำบุญแต๊เน่อตุ๊เจ้า อี่แม่ทำบุญแต๊ ทำบุญว่า ก็ยังบ่หันผล บ่หันหน่วย ตลอดชั่วชีวิตเนี่ย ก็ยังมาตุ๊กแต๊ตุ๊กว่า บุญกุศลนั้นมันมีแต๊ก่อ โอ้ ต้านตังหลาย กึ๊ดอย่างอี้นี่ เฮาบอกว่าเป๋น ถ้ากึ๊ดยังสงสัยในเรื่องบุญ เฮาก็บอกว่าเป๋นมิจฉาทิฏฐิเน่อ พุทธศาสนาเฮาจึงมองบอกว่าสิ่งตี้สำคัญตี้สุด และจะเข้าเถิงหลักธรรมในตางพระพุทธศาสนา เฮาบอกว่าสัมมาทิฏฐิ มาทิฏฐินั้นก็คือความเห็นชอบ เห็นว่าบุญมีจริง เห็นว่าบาปมีจริง ไปหน้ามีจริง นรกมีจริง สวรรค์มี เมื่อเชื่ออย่างนี้แล้ว คุณงามความดีที่เราทำไปแล้วย่อมมีผลทั้งหมดทั้งปวง เนี่ยเราจึงมองว่าสิ่งนี้เป็นสัมมา องค์สมเด็จพระสัมมาสัมพุทธเจ้าท่านจึงตรัสไว้ว่า หนึ่งว่าสิ่งเฮาเนี่ยบ่ควรดูถูก นั่นก็คือ จัตตาโร โข เม มหา ติ นะ อุญญาตัพพา ทหาราติ นะ ปริโภชตัพพาติ ซึ่งแปลงเป็นใจความว่า พระเจ้า องค์สมเด็จพระสัมมา ตรัสคาถาบทนี้แปลเป็นใจความว่า มีอยู่สี่อย่างในโลกเบื้องนี้นะ ตี้เฮาอย่าดูถูก อยู่ดูหมิ่นว่ามันน้อย อย่างนั้นก็คือ นึ่ง อย่าดูถูกว่ากษัตริย์ยังอายุมากอยู่ สอง อย่าดูถูกว่าไฟ สาม อย่าดูถูกงูพิษว่าตั๋วเล็กตั๋วน้อย สี่ อย่าดูถูกพระภิกษุสามเณรว่ายังหนุ่มยังน้อย อย่างสุดท้ายนั้นก็คือ อย่าดูถูกในบุญในกรรมตี้เฮาได้กระทำ คำว่าดูนั้นก็คือหมายถึงการประเมินราคาต่ำกว่าความเป็นจริง คนก็บอกว่าดูถูกสติปัญญาเฮาก็มีนะ มันมีดูถูกตวย ดูหมิ่นตวย ดูหมิ่นนั้นก็คือแปลว่าการแสดงการเหยียดหยามเนาะ ทำหื้ออับอายต่อหน้า เหยียดหยามว่า อ๋อ กษัตริย์องค์นี้ ลูกพระเจ้าอยู่หัวเนี่ย องค์ตั๋วน้อยเต้าอี้จะมีพิษมีสงอะหยัง ยิ่งดูถูกพระราชามหากษัตริย์อย่างอี้ ในสักตะก่อน กษัตริย์เป๋นโบราณมีสมบูรณาญาสิทธิราชย์ ก็สามารถสั่งประหารชีวิตคนได้เนาะ อย่างในสมัยปัจจุบันนี้ ท่านทั้งหลายจะเห็นได้ว่าสถาบันสังคมไทยนี้ก็ยังดำรงอยู่ ตี้เป๋นก๋านเชิดชูพระมหากษัตริย์อยู่เป๋นต้น เชิดชูพระมหากษัตริย์อย่างใด นั่นก็คือพระมหากษัตริย์มีรัฐธรรมนูญข้อนึ่ง เป๋นสถาบันตี้ทำรงไว้ซึ่งหลักจิตหลักใจ๋ บ่หื้อใผมาดูถูกได้ คนใดดูถูกดูหมิ่นพระราชามหากษัตริย์นี้ เฮาก็บอกว่าบางสองเนาะ ดูถูกพระมหากษัตริย์ สิ่งตี้เฮาบ่ดูถูกนี้ก็ควรบอกว่าบ่ดูถูกพระราชามหากษัตริย์ ว่าพระราชามหากษัตริย์น้อย ตลอดเถิงพระมเหสี พระบรมวงศานุวงศ์นี่ เฮาก็บอกว่าทั้งหมดนี้อย่าดูถูกเปิ้น ว่าแม้แต่เปิ้นจะเป๋นคนน้อยหรือเป๋นเจื๊อพระวงศ์น้อยก็ต๋าม แต่บุญญาบารมีเปิ้นมี อำนาจฤทธีเปิ้นมี เปิ้นจะฆ่าเฮาเมื่อใดก็ได้ อย่างนี้เป๋นต้น ตี้บ่ดีดูถูกข้อตี้สองนั่นก็คือบ่ดูถูกงูพิษ งูพิษนี้ ถูกมันว่าตั๋วน้อย พิษมันคงบ่นัก เวลาโดนฉกแล้วอาจจะบ่เถิงต๋ายก็ได้ แต่ว่างูพิษนี้นั้นท่านตังหลาย แม้กระทั่งแมงมุมแม่ม่ายเนี่ย ตี้เฮาฮ้องว่าแมงมุมหรือกระปุ้งแม่ม่ายนั่นน่ะ ตี้จื้อได้แม่ม่ายดำ ก็เพราะว่าตั๋วมันดำ มันเป๋นแมงมุมเนี่ย แม่ม่ายดำเนี่ย พอมันขบป้อจายแล้ว ป้อจายมันต๋ายเนาะ แม่ญิงมันเลยเป๋นม่ายตึงหมู่บ้าน แมงตั๋วน้อยๆ เนี่ย เปิ้นจึงฮ้องว่าแมงมุมแม่ม่ายดำ มันว่าพิษมันบ่แฮง แม้แต่ละอ่อน หมาตั๋วน้อยๆ เนี่ย เฮาก็บ่ดีไปไว้ใจ๋เนาะ ว่าหมาตั๋วน้อยๆ มีพิษมีสงหยังก้า บางทีหมาขบนี่ ติดพิษสุนัขบ้านะ บางคนต๋ายไปพ่องก็มี ฉะนั้นแล้วเปิ้นว่าอย่าดูถูกงูพิษ งูตั๋วน้อยก็ต๋ามเนี่ย แม้แต่ว่าเนาะ มันตั๋วน้อยจะฉกจะกัดเฮาแล้ว กั๋วมันมีพิษสงอะหยังจังใดต่างๆ ก็ดีกา มันพิษมันบ่เต้าตั๋วใหญ่ บ่ดีกึ๊ดอย่างอั้น ถ้ากึ๊ด นี่เฮาก็บอกว่าเป๋นความประมาท เฮาก็บอกว่าในมีเรื่องเล่านึ่งอย่างอี้ต้านตังหลาย มีหมู่บ้านหมู่บ้านนึ่ง เมินมาละเนาะ มีหมู่ขอนแก่น มีหมองูคนนึ่ง จื้อได้ฉายาว่าเก้าแสนเก้าพยัคฆ์นี่นะ ออกทีวีเนี่ยทั่วโลกเนาะ ต้านตังหลายอาจจะได้ดูรายการทีวีแต่ก่อน ต๊าพิสูจน์อะหยังก็ดี รายการตี้เปิ้นพิสูจน์ หมองูคนนี้ได้ฉายาว่าเก้าแสนเก้าพยัคฆ์นะ เพราะอะหยัง เพราะก็ถือว่า หมอเนี่ยเล่นกับงูต้านตังหลาย มีความเชี่ยวชาญเล่นกับงูเนี่ย มาตั้งแต่ต๋นตั๋วละอ่อน จ๋นเถิงอายุ 72 ปี๋ แม้แต่งูจงอางเนี่ย เอาอมไว้ในปากนะต้านตังหลาย เอาอมไว้ใน จงอาง เอาอมไว้ในปาก เล่นงูอย่างต่างๆ งูจงอางก็ดี งูอย่างอื่นก็ดีเนี่ย เล่นหมดต้านตังหลายเนาะ บ่กั๋วสักอย่างว่ะ หมองู บ้านเฮาเปิ้นจึงบอกว่า หมองู นายเพราะงู นายเก้าแสนเก้าพยัคฆ์นี้ มีวันนึ่งจะเอางูจงอางเนี่ย เอาไปอมในปากว่ะต้านตังหลาย ทำได้เนาะ ก่ำลังจะจูบนะ เฮาก็บอกว่าจูบงูจงอาง จูบงูจงอาง เอาตี้ไหนได้ งูจงอางฉก กัดขบเนี่ยต้านตังหลายเนาะ ต๋ายขี้เข้านะต้านตังหลาย เนี่ยความประมาท เขาบอกว่าความประมาทเป๋นหนตางแก่ความต๋าย บ่ดีไปดูถูกว่ามันบ่มีอะหยัง สัตว์หน้าขน คนมีโทสะนะ คนมีโมหะ บ่ดีเข้าใก้ เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลาหื้อเว้นไก๋ๆ ต้านตังหลายเนาะ นี่เฮาอย่าได้ประมาทในวัยของเฮา อย่าไปดูถูกอย่างอั้น อย่าไปดูหมิ่นอย่างอั้น บ้านเฮาก็จึงบอกว่าหมองูเนี่ยต๋ายเพราะงู บางคนบางท่านเนาะ เฮาดูในข่าว ประมาทชีวิตล้ำไป ก็บอกว่าเอางูเหลิมเนี่ยมาเล่นพ่อง เอาเข้าเอามานอนกอดพ่อง ลุกมาเจ๊ามางูเหลิมฮัดคอต๋ายเนาะ อย่างอี้เป๋นต้น นี่ประมาทงูนะ ประมาทงู แม้งูตั๋วน้อยๆ เนี่ย ก็บ่ดีไปประมาทว่ามันบ่มีพิษ บ่มีภัยหยัง สิ่งตี้บ่ดีดูถูกอย่างตี้สามนั่นก็คือไฟเนาะ แม้แต่ก้านไม้ขีดไฟเล็กๆ น้อยๆ เตียนเล่มเดียวก็ต๋ามเนี่ย ตี้เฮาต๋ามแล้วบ่ดับเนี่ย จุดบนหิ้งพระก็ดี จุดไว้ในบ้านในจองก็ดี ลืมดับเนี่ย ไฟไหม้วอดวายมาแล้วหลายตี้หลายตาง อย่างลงข่าวหลายตี้หลายตาง มีเนาะ พระเจ้าพระสงฆ์ในแต่ละวัดนี้ ต๋ามธูปต๋ามเตียนละไว้ ไฟไหม้วิหารตึงหมดตึงมวลน่ะ ครับ นี่ก็จึงระวังแต๊ๆ ในวัดในวานี่ต้านตังหลาย เรื่องไฟเรื่องขี้ธูปนี่ ต๋ามธูปต๋ามเตียน ไหว้พระปู๋จาไฟ ไหว้พระพุทธเจ้า พระธรรม ไปแล้ว ตึงสั่งสามเณรเขาไปธูปหื้อเรียบร้อย เตียนอันตี้มันดับเป๋นเตียนโจกก็ดี ตี้ยังอยู่ หื้อเอามาต๋ามก๋างข่วงวัดเพ่ ต้านตังหลาย กั๋วไฟไหม้วิหารก็เป๋นโต้ษเป๋นต๋า ยิ่งบ่าเดี่ยว จะอะหยังมันก็สูงขึ้น แต่อะหยังสักอย่างนี่ ลองไฟไหม้วิหารเตื้อนึ่งเนี่ย มีเงิน 10 ล้านแป๋งวิหารยังบ่แล้วนะต้านตังหลายเนาะ เพราะว่าก้าเงินมันแปง ยุคสมัยมันเปลี่ยนไป แห่งสิ่งคันหาย ทองบาทเกินแล้วต้านตังหลายเนาะ สมัยอาตมาภาพเป๋นละอ่อนนี่ บาทละ 3,000 4,000 5,000 เฮาว่าสูงสุดละเนาะ เกิดมานี่ก่ำลังเกยหันเงินคำขึ้นบาทละ 60,000 บ่าเดี่ยวนี้ โอ้ คำแก้วในสมัยปัจจุบันนี้ ของบ่เขียมหายาก ก้ามันแปงขึ้น คนเฒ่าบ่าเก่าเล่าหื้ออาตมาฟังว่า ตี้ไฮ่ตี้นาแต่ก่อนนี่ซื้อกั๋นแลกกั๋น เอางัวแลกกั๋นตั๋ว แลกนา ตี้บ่ได้แล้ว ตี้ดินก็แปง อย่างตี้วัดอาตมาภาพอยู่บ่าเดี่ยวนี้เนาะ เป๋นวัดดอนชัย ตำบลแม่สา อำเภอแม่ริม จังหวัดเชียงใหม่ วัดอาตมาภาพอยู่หลังแมคโครแม่ริม ตี้พญาแปง ยิ่งมีหมู่บ้านจัดสรรมาปลูกอยู่ นั่นก็คือมีหมู่บ้านลานกนกติด หมู่บ้านกินวันเร่ หมู่บ้านมาลาดา และแมคโครแม่ริม ถัดจากแมคโครแม่ริมตรงข้ามป้ายวัดนี้ก็จะเป๋นกาดฝรั่งแม่ริม แล้วก็จะมีอะไร ยิ่งขึ้นมาตังหลาย ตี้ดินขยับหมดเนาะ อาตมาภาพมีความปรารถนาจะซื้อตี้ดินแหมนึ่งแปลงติดวัดเนี่ย ต้านตังหลาย มีเพียงแค่ 3 งาน 95 ตารางวา โยมเปิ้นจะเอาตึง 4 ล้าน โอ้ เฮาตึงว่าเฮาหมดปัญญาแล้ว เอาตี้ไหนมาละ ขยายตี้วัด ซื้อตี้ดินขยายตี้วัดสามรอบละ รอบแรกนี่ซื้ออยู่3 งานกับ 50 ตารางวา เมื่อก่อนซื้อแค่700,000 กว่าบาท เมื่อสมัย20 กว่าปี๋ตี้แล้วเนาะ เป๋นตุ๊เจ้าใหม่ ตี้ดิน มันติดวัด ก็วัดแต่ก่อนวัดอาตมาภาพมันกีด มีแค่2 ไฮ่ป๋ายตี้เดิม อยากได้ไปแหม1 ไฮ่ เมื่อสมัยปี๋ 2546 เนาะ เป๋นตุ๊เจ้าหลวงใหม่ ก็เงินกฐินเงินหยังได้ฮอดแปดเนาะ 48 เก็บเงินซื้อ48 ต๋อนนั้น 3 งาน 95 ตารางวา 3 งานเก้า ราคาอยู่700,000 เนาะ เฮาก็ว่า โอ้ แปงละ ญาติโยมก็บอกว่า ต้านมันแปงเกินไป ต้านจะเอาบ่ ตี้วัดมันกีด 2 ไฮ่ป๋าย มีวิหารเหีย มีโบสถ์เหีย มีโบสถ์ มีตี้อยู่กุฏิวัดเต๋มละ มีก๋านมีงานนี่จุคนนักบ่ได้ อาตมาก็เลยซื้อขยายไป จากนั้นก็แป๋งธาตุแป๋งเจดีย์ เพราะว่าวันซืนปี๋ก่อน เมื่อปี๋ 2560 ซื้อแหมติดกั๋นนะ 3 งาน 95 ตารางวาเหมือนกั๋น ราคาตี้เต้าเดียวกั๋น เปิ้นแบ่งจัดสรร มีตี้กั๋นสามแป๋งเนาะ อันนี้มี 3 งาน 95 ตารางวานึ่งเจ้า แล้วก็มีบ้านหลายติดเนี่ย เขาก็บอกว่ามีแหมนึ่งงานก็เป๋นไฮ่ป๋ายเนาะ สรุปแล้วนึ่งไฮ่กับนึ่งงาน อาตมาซื้อแค่ ปี๋ 65 เนาะ 65 66 67 68 ปี๋นี้ 64 65 นี่แหละต้านตังหลาย ซื้อออกไป ก็ราคานึ่งง่ายไฮ่นึ่งงานเนี่ย ต๋อนนั้นซื้ออยู่2 ล้านเอ็ด เฮาก็ว่าแป๋งตี้สุดละ บ่าเดี่ยวนี้จะซื้อตี้ข้างวัดแหมตี้เนี่ยต้านตังหลาย มี3 งาน 95 ตารางวาเต้าเดียวกั๋น ผ่านมา3 ปี๋ เขาเอา4 ล้าน โอ้ กำนี้หมดปัญญาละต้านตังหลาย ก็เลยบอกว่า เปิ้งบุญญาบารมีเตวบุตรเตวดา เอาเศรษฐีใจ๋บุญนายทุนใจ๋ดี คนมี มีธรรม คนมีเงินหลาย เดี๋ยวลำพังอาตมาภาพนี่คงบ่มีปัญญาละ คงเงินมีคำ มีกุศล อาตมาก็ บุญมีจริง บาปมีจริง เปิ้นตึงมาจ้วย นี่ต้านตังหลายจะหันได้ว่า ยุคสมัยมันเปลี่ยนไป ก้าเงินมันก็ขึ้น ตี้อาตมายกตั๋วอย่างหื้อก็หันว่า ช่วงเวลาบ่กี่ปี๋นี้เองเนาะ ตั้งแต่อาตมา ปี๋ตี้ดินเต้าเดียวกั๋นแต๊ๆ นะ ขึ้นเป๋น4 ล้านนะ ขึ้นไปอีกนึ่งเต้า ความเจริญมันเปลี่ยนไป ความเจริญมัน แล้วต้านตังหลาย ก็ทำหื้อสิ่งอื่นๆ มันขยับต๋าม ก้าเงินมันก็ลดลงติ๊กๆ เนาะ สิ่งตี้ยังบ่พัฒนาคือใจ๋ต้านตังหลาย ยิ่งวัตถุมันเจริญเต้าใด ใจ๋ของคนเฮานี้ยิ่งต่ำไปเต้าอั้น มองแต่จ้องจับผิดอย่างเดียวเนาะ มองแต่จ้องจับผิดเดียว ข่าวก่อน ช่วงก่อนคันหายมีข่าวในตางพระพุทธศาสนา อาตมาภาพไปบิณฑบาต บิณฑบาตเนาะ เปิ้นมากิ๋นข้าวร้านอาหารฮิมหั้น เจ้าของร้านไก่เนี่ย เปิ้นใส่บาตรทุกวันเนาะ ก็แวะรับบาตรต๋อนเจ๊า พอรับบาตรจากเจ้าของร้านเนาะ มีแขกคนนึ่งเป๋นป้อจายเนาะ เดินมา เออ พระจริงหรือพระปลอมไม่รู้เนี่ย เป๋นกิ๊กกับสีกาก๊อบหรือเปล่า โอ้ อาตมาได้ยินอย่างอั้นแล้ว โอ้ พอมองหน้าจ๋ำหน้าป้อจายคนนั้นเลย ต้านตังหลาย เขาบอกว่า บ่น่าจะกึ๊ดอย่างอั้น ต้านตังหลายเนาะ ใจ๋คนเฮาน่ะ ขี่รถดีแต๊ๆ เนาะ แต่งตั๋วก็จัดดี แต่ใจ๋นี่ ต้านตังหลาย โอ้ กั๋นอย่างอั้นปะล้ำปะเหลือ กึ๊ดว่าหน้าต๋าจัดดี แต่งตั๋วจัดดี ใจ๋จะดีจะงาม หาตี้ไหนได้ ต๋าจัดดี แต่งตั๋วจัดดี แต่ใจ๋นี่ โอ้ ต้านตังหลาย มีนะ มีหมอก ต๋ายละ โอ้ สวยแต่รูป จูบแต๊ จีวิตเฮาก็บอกว่า เออ เป๋นอย่างอี้ลู อาตมาก็ก้มหน้าก้มต๋าเนาะ บ่ได้ด่า บ่ได้ว่าหยัง ก้มหน้าก้มต๋าก็ สาธุเน่อ สมพร กำ สาธุ ก็ยกมือไหว้นะ ก็ตึงบ่ได้ว่าหยังต้านตังหลาย เนี่ยจะหันได้ว่า ยิ่งในสมัยปัจจุบัน โลกมันเปลี่ยนไปแล้ว ใจ๋คนเฮาแทนตี้จะพัฒนานี่ ใจ๋คนเฮาพัฒนาต้านตังหลาย เห็นแก่ตั๋วกั๋นมากขึ้น เห็นแก่ตั๋ว เห็นแก่ประโยชน์ เห็นแก่ส่วนครอบครัวส่วนตั๋ว เห็นแก่ตั๋วมากกว่าส่วนรวมมากที่สุด สมัยแต่ก่อนเนาะ ก๋านต๋ายเป๋นเหม็นเน่าในบ้านอาตมานี่ ใผต๋ายนี่คนใดเปิ้นไปจ้วย เปิ้นไปงานเปิ้นเนาะ ไปงานเปิ้น จ้วยกั๋นจ้วยงาน มีก๋านมีงาน มีศพมีซากไปจ้วยกั๋นเนี่ย ลุมกั๋นเนาะ มีนะ จ้วยกั๋นเยียะกิ๋นเยียะว่า แต่มาบ่าเดี่ยวนี้เนาะ ต้านตังหลายเหย คนสมัยมันเปลี่ยนไป ย่งไปไว้ตังอื่นตังไก๋พ่อง บ่เอาสังคม บ่เอา เปิ้นฮ้องว่า บ่เอาหมู่เจ้าหมู่เจ้าจุมภายในบ้านเนาะ เปิ้นมีก๋านเหนือบ้านใต้มี ก็บ่ไปยื้อหื้อเปิ้นหันหน้า ก็อยู่คนเดียว อย่างต้านตังหลายเนาะ ก็กึ๊ดตั๋วเก่าว่าตั๋วเก่ามีเงิน เอาก๋านมีก๋านมีงานกั๋นเปิ้นคนอื่น จ้างเปิ้นมาเยียะอย่างเดียว กึ๊ดว่าอย่างอั้นอี้เนาะ โอ้ โลกสมัยมันเปลี่ยนไป ใจ๋คนเฮาเนี่ยต้านตังหลาย มันสำคัญตี้สุด บางคนละเนาะ หันมาหลายรายแล้ว อยู่วัดนี่ปะคนทุกรูปแบบเนาะ บางคนมาวัดก็จ้องจับผิดตุ๊เจ้า ผ่อหั้นผ่อนี่ถามนะ จะตานนัก กั๋วตุ๊เจ้ารวยเนาะ เมื่อวันก่อนไปบิณฑบาตเนาะ นะ มีโยมท่านนึ่งด้วยความปรารถนาดีเนาะ เปิ้นใส่บาตรเนี่ย พอใส่บาตรเสร็จเรียบร้อยแล้ว เปิ้นก็จะถวายจตุปัจจัยเอาเณร เอาสตางค์ใส่บาตรเณรเนี่ย บ่ใจ้นักหนาปาป้านหยังก่อ เณรไปบิณฑบาตตวย 220 ก็คือเป๋นก๋ำลังใจ๋ไปฮ่ำไปเฮียน พระเณรเฮาเนี่ยก็บ่มีรายได้หยังในช่วงหลังนี้เนาะ ช่วงเข้าพรรษานี่ก๋านงานหยังก็ตึงบ่มี ก็อาศัยบิณฑบาตป้อแม่ เอาจตุปัจจัยหื้อสามเณรไปโฮงร่ำโฮงเฮียน แม่อุ๊ยต้านนี้ก็จกเงินมาใส่ 20 บาท มีป้อจายมาลุกหัวเนาะ เอ็กซะใส่แม่อุ๊ยนั่น โอ้ยแม่ อย่าไปทำอย่างนั้น ไม่ได้นะ เนี่ย มันเป็นบาป อี้บ่า โอ้ อาตมาได้ยินเนี่ย คนเฒ่าคนแก่เปิ้นก็ตกใจ๋เนาะ โอ้ เปิ้นจะใส่บาตรหั้นอยู่หั้นกังกะกังกะ เอ็กปั๊ดใส่เปิ้นอะ จะเอาเงินไปใส่บาตรพระเณรทำไมแม่ มันบาป อี้บ่า เฮาก็บ่จ้างว่า ตึงจะต่อล้อต่อเถียงหยัง แม่อุ๊ยนะเปิ้นอดบ่ได้ว่า คุณไม่ทำบุญ คุณไม่ต้องไปด่าคนอื่น ไม่ต้องไป ฉันมีเจตนาจะทำ เป็นเรื่องของฉัน เงินของฉัน ไม่ใช่เรื่องของเงิน บาตรก็ใส่ของคุณไป ไม่ต้องยุ่งของฉัน โอ้ แม่อุ๊ยนี่เปิ้นด่า โอ้ อาตมาภาพใค่ตบมือขนาดเนาะ แต่ว่าเฮาก็ดักนิ่งไว้เนาะ ต้านตังหลาย นี่ก็คือคนเฒ่าคนแก่เปิ้นความปรารถนาดี เลยกำจู๋พระเจ้าพระสงฆ์ บางทีก็เอ็กปั๊ดใส่เปิ้นอย่างนี้เป๋นต้น ก็ว่า อยู่ตี้ไหนหื้อเอาไฟบ้าน ตี้ไหนหื้อเอาไฟบ้านนั้น จะเข้าบ้านใด ตี้ไหนก็หื้อพิจารณาดู หลังคาบ้านเปิ้นต่ำเฮาสูง เตียวไปเข้าในบ้านเปิ้นหัวเฮาก็ต่ำหลังคา จะเข้าบ้านเปิ้นได้ก็ก้อยก้ม ลดมานะลงพ่อง ก็จะเป๋นบุญเป๋นกุศลกับเฮา แทนตี้ทำบุญจะได้บุญ กลับมาทำบุญได้บาป อย่างนี้เป๋นต้น อย่างสุดท้ายตี้อาตมาภาพว่า ดีดูหมิ่น นั่นก็คือคนเฮาตี้เกิดมาในโลกเบื้องนี้ บ่ดีดูถูกบุญ บ่ดีดูถูกกุศลตี้เฮา อ่านอย่างน้อยอย่างนิดเนี่ย กั๋วว่ามันได้บุญกา ได้กา บุญไปอยู่ตี้ไหน อีกไม่ยังบ่ตอบแทน สิ่งตี้ตอบแทนในฐานะตี้เฮาทำมาแล้ว ได้ดีตี้สุด ได้ง่ายตี้สุด นั่นก็คือความสบายก๋าย ความสบายใจ๋ของเฮาตี้เฮาได้เป๋นผู้ให้ ตี้เปิ้นได้ทำบุญหั้นน่ะ เปิ้นยกมา เปิ้นก็บอกว่า เงินก็เงินของเปิ้นนะ ข้าวก็ข้าวของเปิ้น เปิ้นจะใส่บาตร เปิ้นจะได้บุญ จะได้กรรม เรื่องเปิ้นทำอี้เปิ้นสบายใจ๋ เปิ้นได้บุญแล้ว บ่ต้องมายุ่งกับเปิ้น นี่แหละ สิ่งตี้ได้อย่างนึ่ง บ่ต้องไปเอาความสบายใจ๋ ถ้าแม่อุ๊ยท่านนี้เนาะ เข้าใจ๋ครับ โอ้ คนนี้กูจะได้บาปติ เอาเงินใส่บาตรพระเจ้าพระสงฆ์แล้ว เณรก็หลับต๋าม็อบๆ เนาะ จะเอาเงินใส่บาตร จะจกเงินในบาตรเณรออกก็ เณรก็เสียใจ๋ ก็บ่สบายใจ๋ ถ้าเปิ้นกึ๊ดอย่างอั้น บ่มีใจ๋แน่วแน่ตั้งขึ้นในใจ๋เปิ้น ทำหื้อบ่สบายก๋าย บ่สบายใจ๋ แต่แม่อุ๊ยท่านนี้มีความเด็ดเดี่ยวอย่างยิ่งเนาะ ตี้อาตมาภาพ โอ้ ก็จ้างเปิ้น เปิ้นจะได้บาปก็จ้างเปิ้น ไปมายุ่งกับเปิ้นเยียะหยัง ไปมายุ่งกับเปิ้นเยียะหยัง เปิ้นก็ว่าอี้เนาะ ไปยุ่ง อาตมาภาพก็บิณฑบาตผ่านบ้านจัดสรรเนาะ บ้านจัดสรรนี่ฮิม ตี้ฮิมวัดนี่ เปิ้นบ่หื้อตุ๊เจ้าเนาะ บอกว่าหมู่บ้าน ก็บอกว่าเป๋นกั๋วตุ๊เจ้าจะไปเรี่ยไรหยังในบ้าน เปิ้นก็เพียงว่ามันติดถนน ตุ๊เจ้าก็บิณฑบาตผ่านเนี่ย บิณฑบาตต๋อนเจ๊า เปิ้นก็มารอในบ้านจัดสรร เปิ้นเกยนิมนต์ว่าขอเมตต๋าพระอาจ๋ารย์กับสามเณรไปบิณฑบาตในบ้านตวย อาตมาภาพ อ๋อ พอดีนิติบุคคลเปิ้นบ่หื้อเนาะ ให้โยมแม่เนาะ จะใส่บาตรไหนก็ออกมา เดือดเนื้อร้อนใจ๋หื้อกับคนหมู่บ้าน เพราะว่าทางคนไทยในหมู่บ้านตี้มาอยู่นี่ มีทั้งคนบ้านเฮาตี้เปิ้นชอบก็มี ตี้บ่ชอบก็มี มีศาสนาพุทธเฮาก็ดี ศาสนาอื่นก็ดี บางคนหันตุ๊เจ้าแล้วชอบเนาะ ว่ามา พระภิกษุสามเณรก็จึงบ่อยาก ผ่านต๋ามถนนเส้นหลักนั่นแหละ ต้านตังหลายเนาะ อย่างใดตี้เฮาถือได้ว่าเป๋นสิ่งตี้ดีตี้สุดในต๋อนเจ๊า นั่นก็คือได้ออกก๋ำลังก๋าย ทำวัตรสวดมนต์ ก็บทสัตว์เนาะ แผ่บรรยายบุญไปตวย บางทีมีสวดมนต์อะหยังตี้ยังบ่ได้เตื้อเนาะ ก็เอาสวดมนต์ใบเล็กๆ มา ปิ๊นมา บาตรไปตวย เตียวไปตวย ท่องไปตวยเนาะ เอา เป๋นออกอาตมาภาพ อย่างนี้อาตมาภาพจึงบอกว่า สิ่งเหล่านี้ต้านตังหลาย บ่ดีดูถูกบุญ บ่ดีดูถูกกุศล บ่ดีดูถูกบาป ว่าบาปนี้จะบ่มาตันเฮาเตื้อต้น อาตมาขอเล่า แล้วผลของบาปนะ ตี้มาสนองตอบสนอง ตี้ยกตั๋วอย่างของแม่อาตมาภาพเนาะ หื้อต้านตังหลายได้ฮับฮู้ฮับฟังแล้ว นี้เป๋นต้น เฮาก็จึงมองว่า สิ่งเหล่านี้ตี้เฮาทำไปแล้ว สิ่งใดเกิดความสุขก๋าย เกิดความสบายใจ๋ แล้วเกิดนะ ทำหื้อเฮาเนี่ย มีความแช่มบานในจิต ไปเต๊อะต้านตังหลาย บ่ต้องสนใจ๋ใผ กำใผนักเนาะ ยิ่งไปแคร์คนอื่นนักแล้วต้านตังหลาย ก็จะเกิดสร้างความตุ๊กข์ในใจ๋เฮาอย่างนี้เป๋นต้น วันนี้ก็พอเวลา เวลาก็รวดเร็วทันใจ๋ วันนี้เป๋นก๋านออกรายก๋านสดเนาะ ของอาตมาภาพ ทุกทีนี้ ถ้าวันไหนบ่ว่างก็จะฝากอัดเทป ฝากอาจ๋ารย์พระครูสมุวิศวัตรไว้ตวย แต่วันนี้ว่าจะอัดในต๋อนเจ๊า เพราะว่าวันนี้เดี๋ยวเนี้ยอาตมาภาพก็มีเทศน์เนาะ ไปเทศน์ในงานศพ เอาพระภิกษุสามเณร บอกว่า อ๋อ วันนี้บ่มี มีมาออกรายก๋านสด บ่ได้อัดเทปหื้อ ก็เลยจึงมาออกรายก๋านสดวันนี้ ก็เร็วพอเวลาก็ใก้เวลา 1 ทุ่มมาโดยประมาณแล้ว อาตมาภาพก็ขอนำรายก๋านนานาสาระธรรมะยามแลง ใจ๋ ตำบลแม่สาม อำเภอแม่ริม จังหวัดเจียงใหม่ อำลาจากท่านผู้ฟัง ป้อออกแม่ออก ต้านศรัทธาสาธุชน นักศีลนักบุญ ทุกคนทุกท่าน ไปเพียงเต้าอี้ก่อนเนาะ ก็มาเจอกั๋น ราย จ๋นเถิง 1 ทุ่มโดยประมาณ ในสถานีวิทยุวัดฝายหิน FM 104.5 เมกะเฮิรตซ์ และก็สถานีตี้ลิงก์สัญญาณของวัดฝายหินไปออกตวย และสื่อออนไลน์คือมีเฟซบุ๊กพ่อง มียูทูบพ่อง นี่ไปลิงก์ตางสถานี และก็ตางสื่ออิน รรมะเดลิเวอรี่เนาะ ตี้ส่งตรงเถิงต้านตังหลายตี้อยู่ตางบ้าน บ่ต้องตี้มาตี้วัด บางไก๋เนาะ มาวัดอยู่ไก๋ บ่มีใผมาส่งพ่องเตียว นี่วิทยุของสถานีวิทยุ FM 100.5 เมกะเฮิรตซ์ ของวัดฝายหิน เป๋นกู้เป๋นกีม ตลอดจ๋นเถิง ฟังตลอด 24 ชั่วโมง วันนี้ก็ขอต้านตังหลาย อันมีคุณพระสงฆ์ ตลอด ต้านศรัทธาสาธุชนตังหลายได้กระทำบำเพ็งมา คุณศีลคุณธรรม พระอริยสงฆ์เจ้าสาวในไทย และพระบารมีพระธาตุเจ้า พระบรมบารมี ตังหลายทุกคนทุกท่าน หื้อได้เป๋นผู้ได้ป๊นจากภัย เป๋นผู้ได้ไก๋จากเวร เป๋นผู้ได้มีความสุข ความเจริญ กึ๊ดสิ่งใดสมความมุ่งมาดปรารถนา ทุกเหมือนกั๋นทุกคนทุกท่านเน่อ ขออำนวยอวยพรเน่อ